ओम शांति। आज के बाबार 22/9/2020 मुरली। आज के बाबा मुरलीते विशेष जोगेर उपरेই বলেছেন যে যখন লাস্ট বিনাশের সময় আসবে তখন তোমরা যোগের অভ্যাস করতে পারবে না। চারিদিকে খুবই কোলাহল হয়ে যাবে, চারিদিকে যুদ্ধের পরিস্থিতি আরও ভয়াবহ হয়ে যাবে। তাই এখন বারবার বাবা বলছেন বাচ্চা তোমরা নিজেকে আত্মা ভেবে এই শরীর থেকে নিজেকে ডিট্যাচ করার চেষ্টা করো, খুব বিদেহী স্থিতির অভ্যাস করো, বারবার পরমধাম পর্যন্ত যাও এবং বাবা বিন্দুর সঙ্গে একাকার হয়ে যাও, বাবার সর্বশক্তির কিরণ নাও আর পরমধামের সুইট সাইলেন্স স্থিতির অনুভব করো। তো এই অভ্যাস এখন থেকে বারবার করতে করতে অন্তিম সময় তোমরা কর্মাতীত হয়ে যাবে। আর যখন কর্মাতীত হয়ে যাবে তখন অটোমেটিক এই পূর্ণ দেহ ছেড়ে দেবে। তো বাবা বলছেন যেমন সাপের একটা পূর্ণ খোলস যখন হয়ে যায় তখন সে নতুন খোলস ধারণ করে আর পূর্ণ খোলসকে ছেড়ে দেয়। তো তোমাদেরও এরকম খুশি থাকা দরকার যখন এই পূর্ণ শরীর ছিছি শরীর ছেড়ে আমরা সত্যযুগে নতুন শরীর পাব। তো কলিযুগে তো সকলের মাথার উপরে মৃত্যু ঘুরে বেড়াচ্ছে, কিন্তু সত্যযুগে হবে একদম অমর লোক, সেখানে কারোই অকাল মৃত্যু হবে না। তো বাবা বলছে ছিছি দুনিয়া ছিছি শরীরের সঙ্গে আর কোনো মোহমায়া রাখো না, বারবার নিজেকে আত্মা ভাবার চেষ্টা করো। যত তুমি নিজেকে আত্মা ভেবে বাবাকে স্মরণ করবে তত তোমার পাপ ভস্ম হবে। তো যোগাগ্নি দ্বারাই তোমাকে পাপ ভস্ম করতে হবে এবং পড়াই দ্বারা তো ইনকাম আছে, কিন্তু ইয়াদের যাত্রা দ্বারাই তোমার পাপ ভস্ম হবে। তো বারবার বাবা আজকে যোগ বল জমা করতে বলেছেন। এবার চলুন আমরা পুরো মুরলি বিস্তারিতভাবে শুনব। मीठे बच्चे, तुम्हारी प्रतिज्ञा है कि जब तक हम पावन नहीं बने हैं तब तक बाप को याद करते रहेंगे, एक बाप को ही प्यार करेंगे। বাবা বলছেন যে তোমরা বাবার কাছে প্রতিজ্ঞা করেছো না যে বাবা যতক্ষণ আমরা পবিত্র না হচ্ছি তোমাকে আমরা স্মরণ করতেই থাকবো আর তোমাকেই একমাত্র ভালোবাসবো। তো বাবা সেটা মনে করাচ্ছেন। আজকের মুরলির প্রশ্ন, सयाने बच्चे समय को देखते हुए कौन सा पुरुषार्थ करेंगे? বুদ্ধিমান বাচ্চা যারা তারা সময়কে দেখে কি ধরনের পুরুষার্থ করবে? তো বাবা উত্তরে বলছেন अंत में जब शरीर छूटे तो बस एक बाबा की ही याद रहे। বাবা বলছেন যে বুদ্ধিমান বাচ্চারা কি করবে, যখন অন্তিম সময় দেহ ছাড়ার সময় আসবে তখন এক বাবারই ইয়াদ যেন থাকে আর কিছু মনে না পড়ে, এটাই পুরুষার্থ তারা করবে। ऐसा पुरुषार्थ सयाने बच्चे अभी से करते रहेंगे क्योंकि कर्मातीत बनकर जाना है। इसके लिए इस पुरानी खाल से ममत्व निकालते जाओ, बस हम जा रहे हैं बाबा के पास। বাবা বলছেন তোমাদেরকে কর্মাতীত হয়ে যেতে হবে বাবার কাছে, এই জন্য এই পুরনো দেহরূপী খাল থেকে মায়া মোহ সরাও আর সবসময় মনে রাখো যে এবার আমরা বাবার কাছে ফিরে যাচ্ছি। गीत है न वह हमसे जुदा होंगे न उल्फत दिल से निकलेगी। বাবা থেকে আমরা কখনো আলাদা থাকবো না আর কখনো বাবার স্নেহ ভালোবাসা আমাদের দিল থেকে সরবে না, দূর হবে না। ओम शांति। बाप बैठ बच्चों को समझाते हैं, बच्चे प्रतिज्ञा करते हैं बेहद के बाप से, बाबा हम आपके बने हैं, अंत तक जब तक हम शांति धाम में पहुँचे आपको याद करने से हमारे जन्म जन्मांतर के पाप जो सिर पर हैं वह जल जाएंगे। আমরা এটা আমাদের অটল বিশ্বাস যে আমরা বাবাকে ইয়াদ করতে করতে আমাদের যত পাপের বোঝা আছে মাথার উপরে জন্ম জন্মান্তরের
सब পুড়ে যাবে আর আমরা একদম পবিত্র হয়ে যাব। তাই বাবার यादকে যোগ अग्नि बोला है। इसको ही योग अग्नि कहा जाता है और कोई उपाय नहीं है। पतित पावन व श्री श्री 108 जगत गुरु एक को ही कहा जाता है। वही जगत का बाप, जगत का शिक्षक, जगत का गुरु है। बाबा बोलছেন যে পতিত পাবন শ্রী শ্রী 108 জগৎ গুরু এক বাবাই আছেন, ওনাকেই জগতের পিতা, জগতের শিক্ষক আর জগতের গুরু বলা হবে। तो रचना के आदि मध्य अंत का ज्ञान बाप ही देते हैं। यह पतित दुनिया है, इसमें एक भी पावन होना असंभव है। বলছে এত পতিত দুনিয়া এটা যেখানে একজনও পাবন নেই। पतित पावन बाप ही सर्व का सद्गति दाता हैं। तुम भी उनके बच्चे बने हो। तुम सीख रहे हो कि जगत को पावन कैसे बनाएं। शिव के आगे त्रिमूर्ति जरूर चाहिए। तो यह भी लिखना है, डीटी सावरंटी आपका जन्म सिद्ध अधिकार है। बाबा बोलছেন যে তোমরা যে কোনো চিত্র যদি বানাও তো সেখানে ত্রিমূর্তি অক্ষর অবশ্যই লেখো, আর এটাও লেখো যে সত্যযুগের দেবী স্বরাজ্য তোমাদের জন্মসিদ্ধ অধিকার। সো ভি অভি কল্প কে সঙ্গম যুগে। তো কখন দেওয়া হচ্ছে জন্মসিদ্ধ অধিকার? এই সঙ্গম যুগে। तो क्लियर लिखने बिगर मनुष्य कुछ समझ नहीं सकते। और दूसरी बात, सिर्फ बी के नाम जो पढ़ता है उसमें प्रजापिता अक्षर जरूरी है, क्योंकि ब्रह्मा नाम भी बहुतों के हैं। तो प्रजापिता ब्रह्मा कुमारी ईश्वरीय विश्वविद्यालय लिखना है। বাবা বলছেন যে শুধু তোমরা বিকে এরকম লিখবে না, কেন ব্রহ্মা কুমারী এই শব্দটা অনেকেরই নাম ব্রহ্মা থেকে স্টার্ট হচ্ছে বা ব্রহ্মা। তো বাবা বলছেন এই জন্যে ব্রহ্মার আগে প্রজাপিতা অবশ্যই লেখো। तो पूरा नाम लेखो, प्रजापिता ब्रह्मा कुमारी ईश्वरीय विश्वविद्यालय। तुम जानते हो पत्थर जैसे विश्व को पावन पारस तो एक बाप ही बनाएंगे ना। अच्छा এখন দুনিয়া পুরো পাথর হয়ে গেছে, তো এই পাথর তুল্য বিশ্বকে একদম पारस के বানাচ্ছে? বাবাই বানাচ্ছেন। इस समय एक भी पावन है नहीं, सब एक दो में लड़ते गालियाँ देते रहते हैं। बाप के लिए भी कह देते हैं कच्छ मच्छ अवतार। अब अवतार किसको कहा जाता है यह भी समझते नहीं। বলছেন যে কচ্ছপ বা মাছ উপর থেকে কোনো অবতার রূপে এসেছে কি? এটা হতে পারে? তো অবতার কাকে বলে সেটাই মানুষ জানে না। अवतार तो होता ही एक का है, वह भी अलौकिक रीति शरीर में प्रवेश कर विश्व को पावन बनाते हैं। বাবা বলছেন যে অবতার একমাত্র শিব বাবারই হয়, যিনি আমাদের মতন মাতা গর্ভে জন্ম নেন না। উনি অলৌকিকভাবে ব্রহ্মা বাবার শরীরে প্রবেশ করেন আর এই বিশ্বকে পাবন বানাচ্ছেন। তাই একমাত্র শিব বাবাকেই বলা হচ্ছে अवतार। और आत्माएं तो अपना अपना शरीर लेती हैं, उनको अपना शरीर है नहीं। परंतु ज्ञान का सागर है तो ज्ञान कैसे देंगे? शरीर चाहिए ना। तो इन बातों को तुम्हारे सिवाय और कोई नहीं जानते। गृहस्थ व्यवहार में रह पवित्र बनना यह बहादुरी का काम है। বলছেন যে সংসার জীবনে স্বামী স্ত্রী একসঙ্গে থেকে পবিত্র থাকা এটা খুবই বড় বাহাদুরির কাজ, খুবই বড় মহাবীর বীরতার কাজ। তো বাবা বলছেন এটা সাধারণ ব্যাপার নয়।
महावीर अर्थात वीरता दिखाई। तो यह भी वीरता है, जो काम सन्यासी नहीं कर सकते वह तुम कर सकते हो। বলছে যেটা বড় বড় সন্ন্যাসী করতে পারেননি সে কাজ তোমরা সংসারে থেকে প্রবৃত্তি মার্গের যুগল জোড়া করে দেখাচ্ছ। बाप श्रीमत देते हैं कि तुम ऐसे गृहस्थ व्यवहार में रहते कमल फूल समान पवित्र बनो, तब ही ऊंच पद पा सकेंगे। बाबा बोलছেন बच्चे তোমরা संसार जीवने থেকে এরকম পদ্ম ফুল সমান पवित्र হও, তবে তোমরা श्रेष्ठ पद पावे। नहीं तो विश्व की बादशाही कैसे मिलेगी। यह है ही नर से नारायण बनने की पढ़ाई। बाबा बोलছেন এটা হচ্ছে নর থেকে নারায়ণ হওয়ার पढ़ाई। यह है पाठशाला, बहुत पढ़ते हैं इसलिए लिखो ईश्वरीय विश्वविद्यालय। বলছে অনেকেরাই এসে এখানে পড়াশোনা করছে, তো এটা नाम लिखो ईश्वरीय विश्वविद्यालय। यह तो बिल्कुल राइट अक्षर है। भारतवासी जानते हैं कि हम विश्व के मालिक थे। कल की बात है, अभी तक राधे कृष्ण अथवा लक्ष्मी नारायण के मंदिर बनते रहते हैं। বলছেন যে কলিযুগের শেষে এখনও রাধা কৃষ্ণ বা লক্ষ্মী নারায়ণের মন্দির তৈরি হয়ে যাচ্ছে, মানে এত মানুষ এদেরকে ভালোবাসে। कई तो फिर पतित मनुष्यों के भी बनाते हैं। द्वापर से लेकर तो हैं ही पतित मनुष्य। कहाँ शिव का, कहाँ देवताओं का मंदिर बनाना और कहाँ यह पतित मनुष्यों का मंदिर बनाना। बाबारो आश्चर्य होच्छे जे कोथाय निराकार परमपिता परमात्मा जिनी सारा विश्वेर सद्गति दाता, मुक्ति दाता, जीवन मुक्ति दाता, पतित पावन, जन्म मृत्यु थेके आलादा परम पूज्य, तो शिव बाबार पुजो बा शिव बाबार मंदिर बनानो, बाद ओनार परे आछेन देवी देवता, तो लक्ष्मी नारायण যারা সর্বগুণে সম্পন্ন, ষোলকলা সম্পূর্ণ, সম্পূর্ণ নির্বিকারী, তো এদের মন্দির তাও শোভা দিচ্ছে, কিন্তু একদম পতিত বিকারী মানুষদের মন্দির বানানো বা বলছে এটা তো পুরোটাই কি ধর্মভ্রষ্ট আর কর্মভ্রষ্টের লক্ষণ। কেন যার দেহ আর আত্মা সম্পূর্ণ পবিত্র নয় তারা পুজোর অধিকারী নয়। तो यह कोई देवता थोड़ी हैं। तो बाप समझाते हैं इन बातों पर ठीक रीति विचार सागर मंथन करना है। बाबा तो समझाते रहते हैं दिन प्रतिदिन लिखत चेंज होती रहेगी। ऐसे नहीं, पहले से क्यों नहीं बताया, ऐसे नहीं कहेंगे, क्यों नहीं मनमना भाव का अर्थ ऐसे समझाया। अरे पहले ही थोड़े ही ऐसी याद में ठहर सकेंगे। बहुत थोड़े बच्चे हैं जो हर एक बात का रिस्पॉन्ड पूरी रीति कर सकते हैं। बाबा बोलছেন যে অনেক বাচ্চারা বলে যে বাবা আগে কেন তুমি এসব রহস্য বলনি বা মনমনা ভাবের অর্থ আগে কেন বলনি। তো বাবা বলছেন যে পড়ার সব পুরো সাবজেক্টকে একসঙ্গে মাস্টার খুলে দেয়, ধীরে ধীরে পড়ায়, আর বাবা যা যা বলছেন অ্যাকিউরেট বাবার প্রত্যেক শ্রীমতকে পালন করা এটা খুবই কম বাচ্চারা করতে পারছে, সবাই করতে পারে না। তখন বাবা বুঝে নেয় যে সবার তো ভাগ্যে নেই, সবাই তো উঁচু পদ পাবে না, এই জন্যে সেরকম শ্রীমতকেও তারা ঠিক মতন পালন করতে পারে না। तो तकदीर में ऊंच पद नहीं है तो टीचर भी क्या करेंगे। ऐसे तो नहीं आशीर्वाद से ऊंच बना देंगे। বাবা বলছেন যে এরকম হয় না যে আমি আশীর্বাদ দেব আর সে উঁচু শ্রেষ্ঠ হয়ে যাবে। अपने को देखना है कि हम कैसी सर्विस करते हैं। विचार सागर मंथन चलना चाहिए। गीता का भगवान कौन, यह चित्र बहुत मुख्य है। भगवान है निराकार, वह ब्रह्मा के शरीर बिगर तो सुना न सके।
वह आते ही हैं ब्रह्मा के तन में संगम पर। बाबा বলছেন যে ব্রহ্মা শরীর ছাড়া আমি আর অন্য কারো শরীরে প্রবেশও করি না, আর আমি ব্রহ্মার শরীরে আসি সঙ্গম যুগে। नहीं तो ब्रह्मा विष्णु शंकर काहे के लिए हैं। যদি আমি নাই আসি আর ব্রহ্মা দ্বারা আমি নতুন সৃষ্টি স্থাপনার কাজ যদি না করাই, তাহলে আবার ব্রহ্মার ভূমিকা কি থাকবে। तो बायोग्राफी तो चाहिए ना। तो कोई भी जानते नहीं। ब्रह्मा के लिए कहते हैं 100 भुजा वाले ब्रह्मा के पास जाओ, 1000 भुजा वाले के पास जाओ। तो इस पर भी एक कहानी बनी हुई है। अनेक जगह ब्रह्मा के सहस्त्र भुजा देखानो হয়েছে। তো বাবা বলছে सहस्त्र भुजा ব্রহ্মারই কেন দেখানো হয়। বাস্তবে এখন আমরা সবাই ব্রহ্মা বাবার যজ্ঞের আমরা সবাই হ্যান্ডস, আমরা রক্ষক। তো ব্রহ্মার ভুজা হয়ে গেলাম, এই জন্যে ব্রহ্মার সহস্র সহস্র ভুজা দেখানো হয়। तो प्रजापिता ब्रह्मा के इतने ढेर बच्चे हैं ना, यहाँ आते ही हैं पवित्र बनने। जन्म जन्मांतर अपवित्र बनते आए हैं, अब पूरा पवित्र बनना है। श्रीमत मिलती है माँ में कम याद करो। कोई कोई को तो अभी तक भी समझ में नहीं आता कि हम याद कैसे करें। बाबा बोलছে অনেকেরা তো এখনো বুঝতে পারে না যে আমরা কি করে যোগ লাগাবো। मूंछ पड़ते हैं बाप का बनकर और विकर्माजीत न बने, पाप न कटे, याद की यात्रा में न रहें, तो वह क्या पद पाएंगे। বাবা বলছেন বাবার বাচ্চা হয়েও যদি আমাদের বিকর্ম এখনও বিনাশ আমরা করতে পারছি না, পাপ নষ্ট করতে পারছি না, বাবার ইয়াদে আমরা ঠিক মতন একরস একাগ্র হতে পারছি না, তো বলছে তারা আর কি পদ পাবে। तो भल सरेंडर हैं परंतु उनसे क्या फ़ायदा। বলছে যদি বাবার ঘরে যদি সমর্পিত থাকে, তাও যদি বাবার প্রতি বুদ্ধিযোগ নেই, একরস নেই, তাহলে পদ উঁচু পাবে না। जब तक पुण्य आत्मा बन औरों को न बनाए तब तक ऊंच पद पा न सके। বলছে নিজে পুণ্য আত্মা হয়ে অন্যকেও পুণ্য আত্মা যতক্ষণ না বানাচ্ছি ততক্ষণ উঁচু পদ পাওয়া যাবে না। तो जितना थोड़ा मुझे याद करेंगे तो पद भी कम पाएंगे। डबल ताजधारी कैसे बनेंगे, फिर नंबरवार पुरुषार्थ अनुसार देरी से आएंगे। ऐसे नहीं हमने सब कुछ सरेंडर कर दिया है इसलिए डबल सिरताज बनेंगे, नहीं। पहले दास दासियां बनते बनते फिर पिछाड़ी में थोड़ा मिल जाएगा। बहुतों को यह अहंकार रहता है हम तो सरेंडर हूँ, अरे याद बिगर क्या बन सकेंगे। दास दासी बनने से तो साहूकार प्रजा बनना अच्छा है। বলছেন যদি সারেন্ডার হয়েও যদি বাবাকে ঠিক মতন ইয়াদ না করা হয়, যোগের অবস্থা পরিপক্ক নেই, তাহলে বাবা বলছে ডবল সিরতাজ হতে পারবে না। হয়তো স্টার্টিংয়ে সব দাস দাসী হবে, পরে একটু রাজ্য পেয়ে যাবে। তো বাবা বলছেন যে দাস দাসী হওয়া থেকে তো ভালো সাহুকার প্রজাতে যাওয়া। दास दासी भी कोई कृष्ण के साथ थोड़े ही झूल सकेंगे। বলছেন যদি কেউ কৃষ্ণের দাস দাসী হয়েও যদি জন্ম নেয়, মানে সেই পদ যদি পায়, তো তারা তো কৃষ্ণকে দোলনা দোলাবে, তারা তো নিজেরা ঝুলবে না। तो यह बहुत समझ की बातें हैं, इसमें बड़ी मेहनत करनी पड़े, थोड़े में खुश नहीं होना है। हम भी राजा बनेंगे, ऐसे तो फिर ढेर राजाएं बन जाएंगे। तो बाप कहते हैं पहली मुख्य है याद की यात्रा। जो अच्छी रीति याद में रहते हैं उनको खुशी रहती है। বলছেন যারা ভালো করে যোগে থাকে তারা সবসময় খুশিতে থাকে। बाप समझाते हैं आत्मा एक शरीर छोड़ दूसरा लेती है। सतयुग में खुशी से एक शरीर छोड़ दूसरा लेते हैं, यहाँ तो रोने लग पड़ते हैं।
সত্যযুগ কি বাতেं ही ভুল গয়ে हैं। বলছে সত্যযুগে দেহ রাখার সময় কোনো রকম আত্মার মধ্যে দুঃখ আসবে না, মনের মধ্যে কোনো দুঃখ কষ্ট রোগ শোক জ্বালা যন্ত্রণা থাকবে না, বা প্রিয়জনকে ছাড়ার যে দুঃখ সেসব কিছুই থাকবে না। কেন? পুরো আমরা আত্মাভিমানী হব যে আত্মা এই দেহকে ছেড়ে একটা নতুন বাচ্চা শরীর নেবে। আর এখানে তো মৃত্যুর নামেই কত ভয় পেয়ে যাই আমরা, যে কত রকম দুঃখ কত রকম কষ্ট, তারপরে নিজের আত্মীয় স্বজন সবকে ছেড়ে যেতে হবে, এই জন্যে ভীষণ ভয় পেয়ে যাই। सत्युग की बातें ही भूल गए हैं, वहाँ तो शरीर ऐसे छोड़ते हैं जैसे सर्प का मिसाल है ना। तो यह पुराना शरीर अब छोड़ना है। বলছেন সত্যযুগে যেমন সাপ একটা খোলস ছেড়ে নতুন খোলস ধারণ করে, ঠিক সেরকম আমরা এই দেহ ছেড়ে নতুন দেহ ধারণ করব। तो तुम जानते हो हम आत्मा हैं, यह तो पुराना शरीर अब छोड़ना ही है। सयाने बच्चे जो बाप की याद में रहते हैं वह तो कहते हैं बाप की याद में ही शरीर छोड़ें, फिर जाकर बाप से मिलें। कोई भी मनुष्य मात्र को यह पता नहीं है कि कैसे मिल सकते हैं। तुम बच्चों को रास्ता मिला है। বলছে দুনিয়াতে কেউ জানে না যে ভগবানকে ডাইরেক্ট পাওয়ার রাস্তাটা কি আছে। তো সেই রাস্তা এখন তোমরা পেয়ে গেছো, তো কত তোমাদের ভাগ্যের ব্যাপার। तो अभी पुरुषार्थ कर रहे हो, जीते जी मरे हो, परंतु आत्मा पवित्र भी बने ना। বলছে বাবা সার্টিফিকেট দিচ্ছেন যে হ্যাঁ তোমরা পূর্ণ দুনিয়া থেকে জিতে জি মরে গেছো, এটা ঠিক আছে, কিন্তু আরও পুরুষার্থ করতে হবে, আত্মাকে সম্পূর্ণ পবিত্র বানাতে হবে। पवित्र बन फिर यह पुराना शरीर छोड़ जाना है। समझते हैं कहाँ कर्मातीत अवस्था हो जाए तो यह शरीर छूटे, परंतु कर्मातीत अवस्था होगी तो आप ही शरीर छूट जाएगा। বলছেন অনেক বাচ্চারা এটাই ভেবে রেখেছে যে যখন আমাদের কর্মাতীত অবস্থা হবে তখন আমরা শরীর ছাড়ব। তো বাবা বলছেন যে যখন তোমাদের কর্মাতীত অবস্থা হবে তখন এই দেহটা নিজে নিজেই ছাড়া হয়ে যাবে, আত্মা দেহটাকে ছেড়ে দেবে। बस हम बाबा के पास जाकर रहें, इस पुराने शरीर से जैसे नफरत आती है। বলছে তোমাদের এই দুনিয়া এই দেহ প্রতি এতটাই বেহদের বৈরাগ্য আসা উচিত যে আর এই দেহ যেন আমাদেরকে আকর্ষণ না করে, একদম এই পূর্ণ ছিছি দেহ থেকে আত্মা যেন একদম ডিট্যাচ হয়ে গেছে। তো सर्प को पुरानी खाल से नफरत होती है ना। বলছে যেমন সাপের যদি খোলসটা পূর্ণ হয়ে যায় তো সে সাপ আর পূর্ণ খোলস দেখতে চায় না, সে নতুন খাল তৈরি করে, ঠিক সেই রকম तुम्हारी नई खाल तैयार हो रही है, परंतु जब कर्मातीत अवस्था हो पिछाड़ी को तुम्हारी ऐसी अवस्था होगी। बस अभी हम जा रहे हैं, लड़ाई की भी पूरी तैयारी होगी। बाबा বলছেন যে যুদ্ধেরও পুরো প্রস্তুতি চলছে, একদম জোর সোরে বিশ্বযুদ্ধ লাগার প্রস্তুতি চলছে। कितना फायदा है, तुम विश्व के मालिक बनते हो तो कितना बाप को याद करना चाहिए। বাবা খুব পজিটিভ অ্যাঙ্গেলে দেখছেন এই বিশ্বযুদ্ধকে, কি এই তিসরা বিশ্বযুদ্ধ লাগবে, সবাই নিজেরা লড়ে মরে শেষ হবে আর সত্যযুগের মাখন তোমরা পাবে, তো তোমরা বিশ্বের মালিক হবে। তো বাবা বলছে কত খুশিতে তোমাদেরকে বাবাকে স্মরণ করা দরকার। तुम देखेंगे कई ऐसे भी निकलेंगे जो बस उठते बैठते बाप को याद करते रहेंगे। বলছেন যে এখন লাস্টেও এমন এমন আত্মা আসবে যারা সারা দিন বাবার ইয়াদে লভলীন থাকবে, বাবার ইয়াদ ছাড়া আর কিছুই তাদের ভালো লাগবে না। मौत सामने खड़ा है, अखबारों में ऐसा दिखाते हैं जैसे कि अभी लड़ाई छिड़नी है। বা বলছেন যে খবরের কাগজে বা নিউজ চ্যানেলে
চারিদিকে এমন করে দেখাচ্ছে যে এখনই বিশ্বযুদ্ধ লেগে যাবে। बड़ी लड़ाई छिड़ेगी तो बॉम्ब्स चल पड़ेंगे, देरी नहीं लगेगी। বাবা তো জানি জাননহার, বাবা বলছে যখন বড় যুদ্ধ লাগবে, ফাইনাল যুদ্ধ যখন লাগবে তখন একদম বোমা বৃষ্টি আরম্ভ হয়ে যাবে, ওটাতে দেরি আর লাগবে না। तो सयाने बच्चे समझते हैं, बेसमझ जो हैं वह कुछ नहीं समझते। जरा भी धारणा नहीं होती, हाँ हाँ भल करते रहते हैं, समझते कुछ भी नहीं। বলছে কিছু কিছু বাচ্চা তারা শুধু মুরলি শুনছে, কিন্তু মানে হ্যাঁ হ্যাঁ মুখে বলছে, কিন্তু ভিতরে কিছুই জ্ঞান ভালো করে যাচ্ছে না। याद में रहते ही नहीं हैं, বলছে যোগ করেই না তারা। जो देह अभिमान में रहते हैं, यह दुनिया उनको याद आती रहती है, वह क्या समझ सकेंगे। अब बाप कहते हैं देही अभिमानी बनो, देह को भूल जाना है, पिछाड़ी में तुम बहुत कोशिश करने लग पड़ेंगे, अभी तुम समझते नहीं हो। যেমন কোনো গানের মাস্টার বা নাচের মাস্টার কি বলে যে এখন ভালো করে যখন তুমি ফাঁকা টাইমে আছো ভালো করে প্র্যাকটিস করো, তোমার পরীক্ষার সময় তখন তোমার তাড়াহুড়ো থাকবে না, নাহলে ফেল হয়ে যাবে। তো সেরকম বাবা বলছে যে এখন তোমরা দেহ থেকে ডিট্যাচ হওয়া, অশরীরী হওয়ার প্র্যাকটিস করছো না, আর যখন বিনাশ একদম সামনে চলে আসবে তখন তোমরা প্র্যাকটিস করবে, তখন এই প্র্যাকটিস খুব কষ্টদায়ক হয়ে যাবে। কেন পুরনো সংস্কার, স্বভাব, মায়া, সকল আত্মীয় স্বজনের মোহ মায়া তখন এত আমাদেরকে আকর্ষণ করবে একদিকে, আরেকদিকে আমরা দেহ থেকে ডিট্যাচ হওয়ার অভ্যাস করব। তো দুরকম যুদ্ধ চলবে আমাদের ভিতরে। তো এই জন্যে বাবা বলছে এখন থেকে বারবার অভ্যাস করো যে আমি এ দেহ থেকে ডিট্যাচ হয়ে পরমধামে চলে গেলাম, বাবা বিন্দুর কাছে আমি একদম একাকার হয়ে গেলাম, বাবার সর্বশক্তি সর্বগুণের রস আমি আত্মা নিচ্ছি বিন্দু হয়ে। তো একদম পরমধামের ডিপ সাইলেন্স স্থিতিতে চলে যাও। তো এই প্র্যাকটিস এখন যত করবে তত তোমার ফাইনাল পেপারে বা যুদ্ধের সময় এটা কাজে লাগবে। আর এখন করছো না, এখন সময় পুরো গাফলতিতে নষ্ট করছো, আর পরে অভ্যাস করবে তো অভ্যাস তখন ঠিক হবে না। फिर पिछाड़ी में बहुत बहुत पछताएंगे, বলছে অন্তিম সময় খুব পশ্চাতাপ করতে হবে যে আমরা কিভাবে সময় নষ্ট করেছি, আমরা আসল কাজ করিনি। बाबा साक्षात्कार भी कराएंगे, यह पाप तुमने किए हैं, বাবা আবার সাক্ষাৎকারও করাবে যে তুমি এই পাপ করেছো, अब खाओ सजा, তখন বলবে এবার শাস্তি খাও। पद भी देखो, शुरू में भी ऐसे साक्षात्कार करते थे, फिर पिछाड़ी में भी साक्षात्कार करेंगे। বাবা বলছেন যখন যজ্ঞ আরম্ভ হয়েছিল তখন তো বেশি সেবা ছিল না, তখন দিদি দাদিরা এরকম অনেক সাক্ষাৎকার করতো যে কেমন কেমন পুরুষার্থ করলে কেমন কেমন পদ পাওয়া যাবে, কি কি ভুল করলে কি কি শাস্তি পাওয়া যাবে। তো বলছে যেরকম স্টার্টিংয়ে বাবা সবাইকে সাক্ষাৎকার করিয়েছিলেন, ঠিক সেরকম শেষের সময় বাবা যুদ্ধের সময় এই সাক্ষাৎকার করাবেন। তো বাপ कहते हैं बच्चे अपनी इज्जत मत गंवाओ, এমন কিছু কাজ করো না যে তোমার ইজ্জত, তোমার নিজের মর্যাদা শেষ হয়ে যায়। पढ़ाई में लग जाने का पुरुषार्थ करो, अपने को आत्मा समझ मामेकम याद करो। বাবা বলছে খুব মনোযোগ দিয়ে বাবার মুরলি ভালো করে শোনো এবং মনন চিন্তন করো, খুব যোগ করো। वही पतित पावन है, दुनिया में कोई भी पतित पावन है नहीं। शिव भगवान उवाच, जबकि कहते हैं सर्व का सद्गति दाता पतित पावन एक है, उनको ही सब याद करते हैं, परंतु जब अपने को आत्मा बिंदी समझें तब बाप की याद आए। বাবা বলছেন যখন নিজেকে তুমি আত্মা বিন্দি বারবার অনুভব করবে তখন বাবার কথাও বেশি মনে পড়বে। तुम जानते हो हमारी आत्मा में 84 जन्मों का पाठ नूंधा हुआ है, वह कभी विनाश होने का नहीं है। বাবা বলছেন আবার মনে করাচ্ছেন বাবা যে তোমার আত্মার মধ্যে
84 जन्मेर अविनाशी पाठ भरा आछे जेटा कखनो विनाश होबे ना। तो यह समझना कोई मासी का घर नहीं है। भूल जाते हैं, इसलिए कोई को समझा नहीं सकते। देह अभिमान ने बिल्कुल सबको मार डाला है। यह मृत्यु लोक बन पड़ा है। सब अकाले मरते रहते हैं। दुनिया এখন मृत्यु लोक হয়ে আছে, सबारी अकाल मृत्यु होच्छे। जैसे जानवर पंछी आदि मर जाते हैं वैसे मनुष्य भी मर जाते, फर्क कुछ नहीं है। वैसे যেমন पशु पाखिरा मरे যায় ठीक সেরকম মানুষ এখন চলতে চলতে মরে যাচ্ছে, একদমই বলছে কোনো পার্থক্য নেই। लक्ष्मी नारायण तो अमर लोक के मालिक है ना। अकाले मृत्यु वहाँ होती नहीं, दुख ही नहीं है। सत्ययुगे अकाल मृत्यु नहीं, यहाँ तो दुख होता है तो जाकर मरते हैं। अकाली मृत्यु आपे ही ले आते हैं। यह मंजिल बड़ी ऊंची है। बाबुलछेन जेटा खूब ऊंचो मंजिल, कभी भी क्रिमिनल आई न बने, इसमें मेहनत है। इतना ऊंच पद पाना कोई मासी का घर नहीं है। बहादुरी चाहिए, नहीं तो थोड़ी बात में ही डर जाते हैं। कोई बदमाश अंदर घुस जाए, हाथ लगाए तो डंडा लगाकर भगा देना चाहिए। बोलছেন যদি কোনো খারাপ লোক ঢুকে গেল আর তোমাদের গায়ে হাত লাগাচ্ছে তো ডান্ডা নিয়ে তাকে তাড়াও, ভয় পেও না, সামনা করার শক্তি রাখো। डरपोक नहीं बनना है। अच्छा डरपोक एकदम ही হবে না। शिव शक्ति पांडव सेना गाई हुई है ना, তোমরা शिव शक्ति पांडव सेना एकदम भय पाবে না। शिव शक्ति হয়ে বলছে একদম তাদেরকে তাড়াও। तो जो स्वर्ग के द्वार खोलते हैं, नाम वाला है तो फिर ऐसी बहादुरी भी चाहिए। বলছে नाम তোমাদের शिव शक्ति सेना, तो সেরকম বাহাদুরও হও, ভয় কেন পাচ্ছ। जब सर्वशक्तिमान बाप की याद में रहेंगे तब वह शक्ति प्रवेश करेगी। बाबा बोलছেন যখন सर्वशक्तिमान बाबा के তোমরা স্মরণ করবে তখনই বাবার सर्वैश्वर्य शक्ति तुम्हार मध्य प्रवेश करবে। अपने को आत्मा समझ बाप को याद करना है। इस योग अग्नि से ही विकर्म विनाश होंगे, फिर विकर्माजीत राजा बन जाएंगे। मेहनत है याद की, जो करेगा सो पाएगा। दूसरे को भी सावधान करना है। बोलছে যোগেরই পুরো मेहनत परिश्रम जे करबे सेई पावे, तो निजे करो और अन्य को सावधान करो। याद की यात्रा से ही बेड़ा पार होगा। पढ़ाई को यात्रा नहीं कहा जाता, वह है जिस्मानी यात्रा, यह है रूहानी यात्रा। बाबा बोलছেন যে পড়াইকে যাত্রা বলা যাবে না, यादेर হচ্ছে যাত্রা, মানে যত তুমি যোগ করবে তত তুমি रूहानी যাত্রায় एगिए जाच्छो। तो यह है रूहानी यात्रा। सीधा शांति धाम अपने घर चले जाएंगे। बोलছে যাত্রাতে তুমি সোজা নিজের বাড়ি परम धाम चले जाबे। तो बाप भी घर में रहते हैं ना, मुझे याद करते करते तुम घर पहुंच जाएंगे। यहाँ सबको पाठ बजाना है। बोलছে বাড়ি যাওয়া যেমন ড্রামাতে অটল একটা ভাবি, সেরকম আবার ড্রামাতে এসে নিজের ভূমিকা পালন করা এটাও ড্রামার অটল ভাবই। বা বলছে পরমধাম যেতেও হবে, আবার তোমাদেরকে সত্যযুগে বা ত্রেতা যুগে আসতেও হবে। तो ड्रामा तो अविनाशी चलता ही रहता है। बच्चों को समझाते रहते हैं, एक तो बाप की याद में रहो और पवित्र बनो, दैवी गुण धारण करो, और जितनी सर्विस करेंगे उतना ऊंच पद पाएंगे। कल्याणकारी जरूर बनना है। अच्छा मीठे मीठे सिक्खी लदे बच्चों प्रति मात पिता बाप दादा का याद प्यार और गुड मॉर्निंग
रूहानी बाप की रूहानी बच्चों को नमस्ते। हम रूहानी बच्चों की रूहानी बाप दादा को पदम गुना नमस्ते नमस्ते नमस्ते। सदा रहेंगे हंसते, बनेंगे फरिश्ते और चलेंगे परम धाम के सीधे रास्ते। शुक्रिया बाबा शुक्रिया। এবার ধারণার মুখ্য সার। 1 নম্বর পয়েंट, सदा याद रहे सर्वशक्तिमान बाप हमारे साथ है। বলছি সবসময় মনে রেখো যে সর্বশক্তিমান বাবা আমাদের সঙ্গে আছে। इस स्मृति से शक्ति प्रवेश करेगी, विकर्म भस्म होंगे। বলছি এই স্মৃতি দ্বারাই তোমার ভিতরে শক্তি প্রবেশ করবে আর তোমাদের বিকর্ম বিনাশ হবে। शिव शक्ति पांडव सेना नाम है ना, तो बहादुरी दिखानी है, डरपोक नहीं बनना है। বলছে তোমাদের নামই হচ্ছে শিব শক্তি পাণ্ডব সেনা, তো কখনো ভয় পেও না, সব ব্যাপারে বাহাদুরি দেখাও। 2 নম্বর পয়েंट, जीते जी मरने के बाद यह अहंकार न आए कि मैं तो सरेंडर हूँ। বলছে জিতে জি তোমরা মরে গেছো দুনিয়া থেকে, ঠিক আছে, কিন্তু এটা অহংকার যেন না আসে যে আমি তো सरेंडर। सरेंडर हो, पुण्य आत्मा बन औरों को बनाना है, इसमें ही फायदा है। বলছে নিজে পুণ্য আত্মা হও আর অন্যকে পুণ্য আত্মা বানাও, তবেই তোমার পদ উঁচু হবে। আজকের বরদান, अपनी शुभ भावना द्वारा निर्बल आत्माओं में बल भरने वाले सदा शक्ति स्वरूप भव। বলছে নিজের শুভ ভাবনা দ্বারা নির্বল আত্মার মধ্যে বল ভরো, এভাবে শক্তি স্বরূপ হও। सेवाधारी बच्चों की विशेष सेवा है स्वयं शक्ति स्वरूप रहना और सर्व को शक्ति स्वरूप बनाना, अर्थात निर्बल आत्माओं में बल भरना। इसके लिए सदा शुभ भावना और श्रेष्ठ कामना स्वरूप बनो। शुभ भावना का अर्थ यह नहीं कि किसी में भावना रखते रखते उसके भाववान हो जाओ। বলছে শুভ ভাবনা রাখার মিনিং এটা নয় যে কারো মধ্যে এত বেশি ভাবনা রাখো যে তার প্রতি ভাবনা রাখতে রাখতে তার প্রতি খুব ইমোশনাল হয়ে যাওয়া। यह गलती नहीं करना। शुभ भावना भी बेहद की हो। বলছে শুভ ভাবনাও সকলের প্রতি যেন থাকে। एक के प्रति विशेष भावना भी नुकसान कारक है, इसलिए बेहद में स्थित हो निर्बल आत्माओं को अपनी प्राप्त हुई शक्तियों के आधार से शक्ति स्वरूप बनाओ। বলছেন যে শুধু কোনো একজনের প্রতি বিশেষ ভাবনা এটাও ক্ষতিকারক হবে, কিন্তু সকলের প্রতি সকল নির্বল আত্মাদেরকে শক্তি দিতে হবে, তবেই আমরা সকলের প্রতি শুভ ভাবনা শুভকামনা রাখতে পারবো। स्लोगन है, अलंकार ब्राह्मण जीवन का श्रृंगार है, इसलिए अलंकारी बनो, देह अहंकारी नहीं। বাবা বলছে অলংকার ব্রাহ্মণ জীবনের শৃঙ্গার, তাই অলংকারী হও, অহংকারী নয়। ওম শান্তি।